근데 사실 이거 보통 커피가 아니에요. 이걸 마시면 안 좋은 기억이 싹 다 지워져요. 왜 웃지? 진짠데. 상록수 레코드점에서 노래하던 거 다 지웠어요. 웃지마요. 방금 다 지웠다니까? 어? 난 안 지웠는데. 빨리 마시고 지우세요. 안 지우고 싶은데. 어? 좋아해. 싫은데. 진짠. 소씨 떠나고. 전화한테 없어서 미워하고 서운했던 거. 안 지웠어요. 안 지웠어요. 안 지웠어요. 진짠. 안 지웠어요. 그 기억 저도 지웠어요 그럼 이것도 지워 다이 좋아요 구독 좋아요 좋아요 한글자막 by 한효정